আছে। प्रथम गानটো মই অসমীয়া গানই গাব। মই জুবিন দাৰ বহুত मतलब ডাঙৰ ফ্যান হয় আৰু প্ৰথম গানটো মই জুবিন দাৰ গান গাম আৰু এই গানটো মোক ৰিকুৱেষ্ট কৰি আছে তো চলো I also love him a lot. পেঁচাইতে লাগবে না अभी हम वो गाना गाना पसंद करेंगे जो गाना आप लोगों ने सोशल मीडिया सबसे बेसी मतलब सबसे ज़्यादा देखा है आप लोगों ने गाना पापन दा का गाना है और ये गानটো আপোনালোকে দেখি আছে सोशल मीडिया मैं बेसी कथा कब নোৱাৰো मैं सीधा गाने में जा रही हूँ তোমার কথা ভাবিলে জানা জুনা জুনা কি করে উপসি করে বুকু হিপারে এহে যার গোলাপে রঙা রঙা कोरी मैंने आगे मालूम है आगे अच्छा मैं गाती 1 2 3 साया हाया